मोहब्बत की नहीं जाती, मोहब्बत आजमाती है किसी की आंखों से। हाय इतना सुकून। मेरा दिल ये पुकार आजा, मेरे गम के सहारे आजा, भीगा भीगा है समा। क्या सीन है, वाह क्या सीन है। আগুন জ্বলে গো, কেল্লার আগুন জ্বলে অন্তরে। আগুন জ্বলে গো, কেল্লার আগুন জ্বলে অন্তরে। এরা কারা? सब क्या देखना पड़ रहा है। अच्छा है मैं अंधा हूँ। তোর দুই চোখে জগতের ঘুম ভাঙবে কখনো বল, ঘুম ভাঙলে ডাকিস আমায় উড়িয়ে আচল। তোর দুই চোখে জগতের ঘুম। अच्छा আমায় বহু দিনে বন্ধু দিল দেখা, আলাপ করছে শুধু মধু মাখা, হঠাৎ গুম খেল পাঞ্জিয়া আমি এক্সকিউজ মি, স্যার আমার গার্লফ্রেন্ড আছে। আবে কালুয়া, তোরও গার্লফ্রেন্ড আছে? काले जे लिबास दी शकीन कुड़ी दूर दूर जावे मेरे काले। কি আশ্চর্য কথা।